เพราะฉะนั้นแล้ว บุญมื้อนี้เพิ่นยังว่า สอนให้หมู่เฮานี่ระลึกนึกถึงพ่อแม่ ตอนเป็นให้เลี้ยงกาย ตอนตายให้เลี้ยงวิญญาณ นี่ล่ะคือจั่งเฮามาเฮ็ดมื้อนี้ แม่นเฮาอยู่ไกล อยู่ต่างบ้านต่างเมือง เฮาก็อย่าสิไปบ้า อย่าไปปึกนั่น ว่าสิบ่ด่าคน มันก็ได้ด่าอีกล่ะมื้อนี้ มันมีเทปใดบ่ข้อยสิบ่ได้ด่าให้คน บ่ได้ปล่อยให้คน เอาว่าสิบ่ว่าล่ะ ว่าแม่นจักหน่อยซะเถาะ อีกอันหนึ่ง บัดนี้พากันปึก บ่ล้มบ่แล้ว บ่เลิกบ่แล้ว พ่อกับแม่ตาย เอาดูกพ่อดูกแม่ไว้อีกจังหวัดหนึ่ง บัดทีนี้ฮอดสงกรานต์ ฮอดสงกรานต์ หรือว่าฮอดอันบุญข้าวประดับดิน บุญข้าวสากจั่งซี้ เจ้าของไปเฮ็ดงานอีกจังหวัดหนึ่งจั่งซี้นะ แต่ว่าบ่มีเวลากลับไปบ้าน มันกลับบ่ได้อีหลี มันมีเหตุจำเป็น เห็นบ่ มันมีเหตุจำเป็น มันกลับไปบ่ได้อีหลี แต่ว่าต้องอยู่ในวงเล็บเด้ กลับไม่ได้จริงๆ มีความจำเป็น ก็ให้เฮ็ดอยู่จังหวัดนั้นๆ ล่ะ แล้วก็อุทิศถวายสังฆทาน ถวายบังสุกุล อุทิศหาพ่อกับแม่ ขอผลทานบุญกุศลคุณงามความดีนี้ จงถึงแด่ ว่าซั่น พ่อซื่อหยัง แม่ซื่อหยัง ว่าซั่นว่า หากท่านมีทุกข์ให้พ้นจากทุกข์ มีความสุขรับความสุขยิ่งๆ ขึ้นไป คันซั่นสูคือบ่กลับมากินข้าวอยู่บุรีรัมย์ซั่นน่ะ สูไปเฮ็ดงานอยู่กรุงเทพฯ สูเฮ็ดงานอยู่กรุงเทพฯ สูกินข้าวสูก็อิ่มคือเก่าแหม สูกินข้าวบุรีรัมย์ สูกลับมาบุรีรัมย์ สูก็กินข้าวอิ่มคือเก่าแหม นั่น บุญเพิ่นอุปมาคือจั่งกินข้าวล่ะ กินอยู่ไสก็อิ่มเบิดเลย เพราะฉะนั้นบุญ บ่มีโอกาสกลับมาก็เฮ็ดบุรีรัมย์ เฮ็ดกรุงเทพฯ เฮ็ดโคราช เฮ็ดไสได้เบิด แต่ว่าอุทิศเจาะจงลงไปหาบุคคลนั้นๆ ชื่อนั้นๆ นามนั้นๆ ให้เพิ่นได้รับ นี่ล่ะ อย่าพากันปึก อีกซุมหนึ่ง บัดทีนี้ นี่พากันมาจำศีลซุมื้อเด้ จำศีลซุศีล ซุศีล บัดฮอดบุญข้าวสาก โอ้ย มื้ออื่นผู้ข้าสิบ่ได้มาเด้อ ซุมปึก ให้ว่าซะเถาะ เป็นหยังคือสิบ่ได้มา โอ้ย กระดูกพ่อกับแม่ผู้ข้าอยู่พุ้น พ่อกับแม่ผู้ข้าสิบ่ได้กิน กระดูกหมา กระดูกเป็ด กระดูกไก่ กระดูกงัว กระดูกควาย กระดูกคนแหม เจ้าเผาเสร็จแล้ว เจ้ามาโคเล่ใส่กัน เจ้าแยกเบิ่งอันใดกระดูกพ่อกับแม่เจ้า เอา บ่กะซั่นเจ้าก็เอากระดูกพ่อกับกระดูกแม่เจ้ามาคนใส่กัน แล้วเจ้าแยกออกเบิ่ง อันใดกระดูกพ่อ อันใดกระดูกแม่เจ้า เอา เพราะฉะนั้นความเป็นพ่อความเป็นแม่มันอยู่ในใจของลูกพี้เด้ ความกตัญญูพี้เด้ ระลึกนึกถึง มันบ่ได้ขึ้นนำกระดูก แต่ว่าการที่สิกลับไปหากระดูกนั่นก็เป็นส่วนหนึ่ง ก็บ่ว่าดอกอันนั้น เพราะฉะนั้นแล้วเด้อ เฮาระลึกนึกถึงเอา นี่ซุมปึกมันก็สิแล่นกลับไปยายข้าวสากเด้บัดนี้ หาพ่อกับแม่อยู่วัดพุ้น อยู่นี่ก็ยายได้ ข่อยบ่ห้ามดอก ข่อยบ่ว่า เอาแต่หมู่เจ้าสิเฮ็ด แต่ว่าข่อยบ่ไปเฮ็ดนำ พ่อกับแม่ข่อยบ่ทันตาย เพิ่นยังอ้าปากกินได้อยู่ เห็นบ่ล่ะ มื้อนี้ข่อยยายข้าวสากคือได้ยายให้พวกหมู่เจ้าได้กินมื้อนี้ เห็นบ่ พวกหมู่เจ้าน่ะเอามาถวายให้ข่อย บัดนี้ข่อยก็ยายให้พวกหมู่เจ้าคืนเด้ ข่อยบ่เก็บเสี่ยงไว้จักหน่อยเด้นี่ เห็นบ่ล่ะ นี่ล่ะ เห็นบ่ เพราะฉะนั้นเด้อ อย่าพากันปึก ปีกายนี่มันพากันปึกอยู่เด้ ผู้ลางคน ยายข้าวสากอยู่บ้านน่ะจั่งมา เพิ่นว่า นี่แหม หม่องมันสิได้แหม บุญกุศลคุณงามความดี ผลทานบุญกุศลกรรมดีนี่แหม หม่องเฮาสิพากันได้ อย่าพากันปึก ผู้ใดมาได้ก็มา ฮอดเทศกาลกลับบ้านมาหาพ่อหาแม่ หรือว่ากลับมาบ้านเกิดเจ้าของ มาอุทิศบุญ หาพ่อกับแม่ หาโกศใส่กระดูก หาหยังก็ว่าไป กลับมาได้ก็มา ผู้ลางคนฮอดบุญข้าวสากฮอดบุญหยังกลับมาบ่ได้เด้ แล้วก็บ่หนำซ้ำอ้างแต่ว่ายาก สิใส่บาตรให้เพิ่นตอนเช้าแหน่ก็บ่เด้ ซุมเหตุการณ์ในงานอยู่ต่างจังหวัดก็ได้ พ่อแม่ตายน่ะ บัดสงกรานต์แท้ๆ แล้วกลับมา 5 มื้อก็บ่พอ ลาตื่มอีกบัดนี้ กลับมาหาแม่นหยังล่ะ มากินเหล้า มากินเหล้า มากินยา มาสำมะเลเทเมา กินแล้วให้พ่อแม่ล้างพุ้นน่ะ บ่หนำซ้ำมื้อกลับ พ่อแม่สีข้าวให้พร้อม ขอเงินค่าน้ำมันรถกลับอีกต่างหากบัดนี้ นั่น เห็นบ่ อย่ากลับมา คันกลับมาจั่งซั้น โอ้ ส่วงแล้วเนาะ ได้ด่าคนจักหน่อยอยู่ ว่าสิบ่เว้า กินข้าวแซ่บแล้วมื้อนี้ เห็นบ่ล่ะ เพราะฉะนั้นเฮาเฮ็ดบุญเฮ็ดทานเฮ็ดกุศลนี่ ให้มันสลาด นี่ล่ะคือจั่งเฮามาเฮ็ดมื้อนี้ ระลึกนึกถึงบุญคุณพ่อบุญคุณแม่ บุพการี พ่อแม่ปู่ย่าตายาย เด้อ ให้ ให้พากันระลึกเอาในบุญกุศลคุณงามความดีของเพิ่น เอาละ เว้าหลายเสียหลาย เว้าน้อยเสียน้อย บ่เว้าบ่เสีย ก็ถือว่าสมควรแก่เวลาแล้วล่ะมื้อนี้ ก็สิได้อุทิศส่วนกุศล หาปู่ย่าตายาย หาพ่อหาแม่ผู้เพิ่นตาย เอาละ ขอความสุขสวัสดี พิพัฒนมงคล สมบูรณ์พูนผล ผาสุกทุกประการในธรรม จงมีแก่ญาติโยมสู่ผู้สู่คนเด้อ อ่ะ ปิดลง